Q. 하늘 위로 이거 제 목소리 조금만 키워주실 수 있나요? 영어 데모 버전 한 번만 들어볼 수 있을까요? Q. 하늘 위로가 위로를 떨어뜨릴까요? 좀 더 높게 오랜만에 녹음해서 강해야죠 한 번만 다시 해볼까요? 모르겠어요 한 번만 다시 해볼게 약간 끌려가는 느낌으로 했어요 사실 저 메이크업 어떤 느낌으로 해야 되는지 잘 모르겠어요 웨이크 업 웨이크 업을 좀 더 강하게 해야 되나? 비 버스랑 너무 겹칠하나? 괜찮나? 좀 나쁘지 않아요? 저 이제 많이 들어서 잘 모르겠어요 이거 휘슬이라고 할까요? 위슬이라고 할까요? 세상이 너를 주목해 네헄 네허 웨이크 업 비 버스 그렇죠 저도 괜찮은 것 같아요 10 xem 괜찮아? 근데 위가 더 이상한 거 같아 지금 엄청 잘했어 웬디 언니나 에너지 딱 넘친 사람이었어요 약간 뮤지컬스럽게? 웬디 언니 알죠? 뭔가 표정 We, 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 Strong 섹시 우리 콘서트! 얼마나 웃었는지 몰라 Be Boss를 조금 더 묵직하게 해볼까요? 이거 어때요? 네 좋아요 라디라두 빠빠디라 라디라두 라디라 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 다 잡힌다 피니쉬 피니쉬 나와서 들어볼까요? 불수록 빛나는 포스 Problems 저 하늘 위로 We, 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 Strong Nothing missing Wake up 답은 심플 Be Boss 불어, whistle 더 큰 세상이 너를 주목해 고생하셨습니다 고생하셨습니다 괜찮죠 언니 여기? 응 유진 퀸 어 어 퀸 A Queens and Kings 손을 더 높이 모일수록 아름답게 Shining Bling Bling 너무 잘했어요 들어볼게요 손을 더 높이 A Queens and Kings 손을 더 높이 손을 더 높이 Cause we A Queens and Kings 손을 더 높이 모일수록 아름답게 Shining Bling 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 라티라 뚜빠빠빠디라 라티라 뚜빠빠빠디라 다시 한번 시작해 볼까 라티라 뚜빠빠디라 Death or Kingdom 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 너무 잘했어 들어볼게요 일단은 이제 제일 나음으로 바뀌네요 니가 내려도 Strong and Beautiful 니가 내려도 Strong and Beautiful 이름은 Together 새로운 컬러 이름은 Together Cause we A Queens and Kings 전 높이 해볼게요 전 높이 전 높이 Death or Kingdom 저는 아름답게 Shining Bling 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 아, 그러네. 아, 그러네. 네, 오케이, 오케이. Queens. Queens. 오, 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 이거 짝이다. 어, 솔직히 다 했어요. 고생했어요. 끝, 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 끝. 지금 시간 7시 37분. 굉장히 많은 시간을 제가 잡아먹어버렸네요. 화이팅. 가자. 너무 고생했어요. 우리 5천만 러김들이 인물을 듣고 도와줘야 돼. 아, 이거 꼭 넣어주세요. 5천만 러김들? 5천만이나 돼요? 5천만 중에 내가 제일 성적이야. 오, 우와. 다시 할게요. 네, 이거보다 살짝 음가 조금만 더 올릴게요. 네. 완전 좋아요, 들어볼게요. 그럼 댄서까지 한번 해볼게용. 네. 맞습니다. 난 너의 손을 잡아, 기다린 지금이야. 축제를 열어볼까? 응. 손을 잡아, 이거 다 어떻게 해야 될까요? 어, 지금 좋아요. 축제를 열어볼까? 난 너의 손을 잡아, 기다린 지금이야. 축제를 열어볼까? 이렇게 또 생각했는데, 축제를 열어볼까? 이런 뭐, 이렇게. 아니, 그정도 아니에요, 솔직히. 모니터 엄청 씩씩하게 들려요. 축제를 열어볼까? 축제를 열어볼까? 축제를 열어볼까? 되게 그냥 가볍게, 가볍게 해서 저 되게 가볍게 불렀다고 생각했는데, 손을 다 높이, 손을 다 높이, 손을 다 높이, Cause we are all queens and kings. 손을 다 높이, 모일수록 아름답게, 쉴 링 링 링 링. 저 수정 녹음하러 다시 올 것 같아요. 저 수정 녹음하러 다시 올 것 같아요. 먹는 소리가 계속 들려가지고, 좀 뺏어 올게요. 네. 아우, 금방 퇴근하네. 퇴근하시죠. 어, 금방 시작하자, 하하하하... Oh hey! What's up? 의 금방 dé du... 息 والعυτ uma 의 금방 어때요? 전 좋은데 앞에 아예 더 안 나와도 돼요? 오늘도 너무 잘한다 들어볼게요 너무 잘했다 들어볼게요 이 지 룰스 이거 좀 어둡게 들려요? 룰스 완벽합니다 여기 라인 하나 더 있는데 잠시만요 맞아요 너무 좋아요 카니발 이렇게 돼야 돼요 놀러? 와마 카니발 사이맥스? 지금부터야 맞아요 카니발 오기가 왜 이렇게 많나? 한 마리 죽였는데 두 마리 정도 더 있는 것 같아요 essa야 지원하겠다 염터 수고하니 하하하하하 알겠지? 아하 we are queens and kings 손들 더 높이 모일수록 아름답게 shining bling bling 천재여 I'm you 너무 잘했어! 들어올게요 I'm you I'm you I'm you I am 누군 어때요? 좋아요! 나이스! 나가서 찾을게요 좋아요! 고생했어요! 사용하셨습니다 목에 5초촌 걸고 왔어요? 아유! 공정이 또 아예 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 뚜루루루라 아하 혼자 we are my kingdom we are my coon we are my coon 지금부터 we are my coon 제가 하나 trailing 앞에 i-i-ai와 월 사실 wonderland 에서 chant 발음이 혹시 너무 좁게 달리는지 벌써면 한번 다시 들어볼께요 고잉스 고잉스 너무 웅장해서 너무 애기가 하는 거 같은 애기 같지는 않아요? 그걸로요? 이 정도면 괜찮아요 제 영업 아니니까 아 진짜 웃겨 어떡해 너무 웃겨 잠깐만 진짜 웃긴 사람인가요? 왜? 왜? 아 너무 재밌는 사람입니다 몰랐어요 고잉씨도 재밌던데? 저는 로재맨이에요 저도 그럼 빨리 들어와요 고생했어요 고생하셨습니다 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 다음에도 옷 좀 걸고 와요 오늘 왠지 엄청 다를 것 같은데? 그 전보다는 좀 맑아졌죠 고생하셨죠 고생하셨습니다 고생하셨는데 손에 더 높이 밴딩이 있긴 한 건가? 네, 있어야 돼 대적인 너 모두 다른 색깔로 완성한 퀸스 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 이거다, 이거다 고생했어, 고생했어 그럼 다 한 거 같은데, 일단 수정할 때는? 네 나와봐요 그 수정은 전보다 나아요? 벌써 한국 노래들이 더 어려워 발음 때문에 그런가? 아이돌 노래들이 어려워 계속 위에서 이렇게 맞아요 연구를 많이 해가지고 소리 연구가라고 들었는데 연구소장이라고 그랬는데 내가 지영이 연구소장이라고 폭포수 밑에서 연구소를 한 거예요 연구하고 있는데 하루 지나면 또 그 가면 멤버는 컨디션이 달라지니까 이건가? 했는데 또 다음날도 안 되고 그래도 연구는 배신하지 않을 거예요? 연구가 선생님 저기 어디 가평에 계곡이라도 한 번 폭포수 아래에서 긍정하고 올게요 긍정하고 끝 끝 퀸스 아, 팍스타킹 오래 걸릴 것 같은 예예, 마크 체크 1, 2, 2 저 이거 한 번만 못 풀 때 그냥 한 번 해봐도 돼요? 그럼요 오케이 해볼게요 좋아요 약간 숨 좀 고르고 네 그렇지 아, 오케이 아이처럼 할 적은 너 근데 오늘 노래 너무 잘한다 오늘 오늘요? 수사 떨어서 그런 거 나는 노래로 목을 풀면 안 돼 나는 노래로 목을 풀면 안 돼 너무 잘했어 들어볼게요 한 번 다시 해봐도 돼요? 이거 살리고 한 번 더 할까요? 한 번 더 할까요? 네, 살짝만 더 이게 훨씬 좋은 거야 네 이게 훨씬 좋은 거야 제가 또 이렇게 퀸스 Nummer, 무리를 퍼펙트 충분히 본인이 어떻게 하는게 publication ㅇ검 аф.. wounds 오예 오예 아아 완벽해 아아 일단 고생했어 끝 디엔드 한 6시간 걸릴 줄 알았는데 기억하셨네 함께 만들어 온 패러다임 확실히 다른 스테리어타임 대아조 대아조 어 그렇게 약간 질인데 질인데 질을 영어로 해봐요 거기서 새침대기 무드를 끝에 좀 붙어서 타고났지 대아조 타고났지 대아조 대아조 어 그거 타고났지 대아조 red coins in the red castle don't need crown 타고났지 대아조 함께 만들어 온 패러다임 확실히 다른 스테리어타임 너무 좋은데요 들어볼게요 대아조 함께 만들어 온 패러다임 확실히 다른 스테리어타임 진짜 완벽해요 완벽한가요? 완벽합니다 120% 완벽합니다 느낌도 좋다 얘 이거 너무 혼자 너무 무게 잡는거 아니야? 여기 한번 들어볼까요? 네 좋은데요? 오늘 혹시 목에 오토튠 끼고 오셨어요? 음정이 너무 정확하네 이거 한번 들어 볼게요 너무 좋아요 들어 볼게요 손을 다 높이 모일수록 아름답게 shining bling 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 쥐를 안 내도 내가 그냥 bling 해서 약간 먹은 느낌 bling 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 shining bling bling 언니는 첫번째 거보다 두번째 bling을 더 신경쓰면 될 것 같아요 shining bling bling 오오 지금 너무 잘했다 다시 해볼게요 아름답게 shining bling bling 아름답게 shining bling bling 아름답게 shining bling bling shining bling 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 눈에 반짝이 숫나 That's a queen love That's a queen love 눈에 반짝이 숫나 That's a queen love 전 이건 좋습니다 네 이건 고생하셨습니다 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 손까지 한번 돌아와도 되겠다 언니 이제 언니가 나 기다려줘? 아 오늘 서로 기다려주는데 나 기다려줘요? 나 하나만 몇개만 한번 볼게 We are queens in the red castle 오오 발음 너무 좋다 녹음 하셨어요? 여기 마이크가 없어서 춤추면서 이 노래 들어봐봐 저 춤춰도 좋다겠지 아니 들어 들어보라고 여기 내가 원하는 거는 We are queens in the red castle Sonny cry 나치 대절 무슨 말인지 알겠다 확실히 다른 stereotype 이렇게인데 제가 지금 공연을 보는 거 같은 거 그렇게 다시 해보면 되죠 너 나와 야 너 나와 잠깐 스노 잠깐만 나 좀 하고 나갈게요 잠깐만 나 좀 몇 개 없어요 언니 기다려봐 잠깐만 그러면 그 언니 이제 레드 캐슬? 응 컴온 girls 나치 대절 We are queens in the red castle Don't need crown 타고 나치 대절 Red castle 레드를 언니가 약간 red 해서 이거를 약간 맞단 말이에요 응 안 맞았는데 We are queens in the red We are queens in the red 아예 말지 말고 red 해봐요 언니 red 점 찍는 것처럼 red 해봐요 red 어 그거 레드 레드 캐슬 레드 캐슬 노래할 때 레드 캐슬 미친다는데 그렇게 해봐 손을 해 손을 해 레드 캐슬 어 레드 캐슬 오케이 오케이 We are queens 화이팅 고생하셨습니다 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 제가 원하는 거 아 오케이 나 그럼 나 퇴근할래 오케이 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 함께 만들어 온 패러다임 확실히 다른 스테레오타임 나이스 이거 어때요? 어때요? 더 좋아요 나 갈게요 고생했어요 네 마지막에요 잠깐만 이게 야 뭐야 너무 사랑해 추운 쟤 패러다임 스테레오타임 나이스 오케이 오케이 굿 수고하셨습니다 소고하셨습니다 수고하셨습니다 드디어 끝 끝 나는 피티인가? 아 진짜? 기다려줄게요 기다려준다고? 기다려준다고? 따로가요 왜 기다린거 같은데? 왜 기다렸지? 아니야 나 방금 레드캐슬 못하고 나 잘했죠? 야 이거 왜이렇게 하냐? 그래? 안 돼요 나 잘했잖아 나 잘했잖아 나 잘했잖아 안녕 나 잘했잖아 나 잘했잖아 나 잘했잖아 나 잘했잖아